วัสดีจ้า มาจ้าพี่น้อง กินตำหน่อไม้กุ้งสดเพีย กุ้งเด้ง ไม่ใช่กุ้งสด กุ้งสุกจ้ะ มาเด้อ มาเด้อ เคยกินบ่ตำหน่อไม้ บ่เคยก็ไปลองเฮ็ดเบิ่งเด้อจ้ะเด้อ สีกปลาแดกอ่างพี่น้องก่อน ข้อยลืมเอาบ่วงมาซดน้ำมันพี่น้อง บ่ลุกดอก ขี้คร้านลุกแล้ว มันสีกยากแท้ ลืมเอากรรไกรมา ปลาแดกหนงอีกแล้วพี่น้อง ข อแนะนำนะคะ ใครจะออกนอกบ้านห้ามกิน ห้ามฉีกปลาร้านะคะ มันโหน่งมาก มันติดมือ 3 วันนั่น ตอนหน่อไม้นี่บ่แม่นตอนบักหุ่ง โอ้ นัว ทั้งกินทั้งคาง พี่น้อง บ้านเฮาคือสิฮ้อนคักเนาะพี่น้องเนาะ สงกรานต์ จักหน่อยก็ฝนตกนำ 14 15 12 13 14 นี่ ต้องมีมื้อใดมื้อหนึ่งล่ะฝนตกใส่สงกรานต์ ฝนรินเห็นไหมจ๊ะ พอให้ขี้คร้าน พอให้ขี้คร้านไปเล่นน้ำ ไปอาบน้ำขี้พระ เนาะ แต่น้อยๆ เล่นสงกรานต์ เพิ่นเอาน้ำไปสรงพระ ไปอยู่ใต้ก้องตารางหิ้งพระ ฮ้านพระนะ อาบน้ำขี้พระย้อยลงมาใส่หัว ผู้เฒ่าว่าเป็นน้ำสิริมงคล เอาขวดไปตงเมือบ้านพร้อมจ้ะ ตงเมือไปตบหัวตบหางยามมื้อเช้าอะ ยังมีอีกบ่บุสมัยนี้เนาะ เด็กน้อยอาบน้ำขี้พระ ภาคอีสานดอกว่าเขาเจ้าอาบกัน ภาคอื่นบ่รู้ ภาคอื่นบ่รู้กันครับ ว่าสมัยแต่กี้เพิ่นอาบน้ำขี้พระบ่ บ่อนเพิ่นเริ่มตีกลองกับพระลงแล้ว แล้วลงมาแล้วบ่ ช่วงนี้ แต่ว่าปีนี้บ่มีสงกรานต์เนาะ หรือว่าจะมี พี่น้อง แซ่บ อร่อยอยู่กัน สดชื่น มายืนงอยโพน ไปแล้วจ้า ขอบคุณทุกเมนต์ ทุกไลค์ ซับสไครบ์ ทุกกำลังใจ ทุกแชร์ด้วยจ้ะเด้อ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีจ้า บาย